from 서영. 여러분, 하이. 오늘은 가슴 운동 하는 날이에요. 오늘 살짝 목이 조금 안 좋아서 약간 앵앵거리는 소리가 날 수도 있어요. 그러면 오늘은 가슴 운동 해볼게요. 요즘은 이상하게 가슴 운동을 잘 안 하게 돼요. 요즘은 하체, 등, 어깨 이렇게 많이 하는 것 같아요. 그래서 가슴은 진짜 나 오늘 가슴 해야지 하고 맘먹을 때만 하러 가는 것 같아요. 가슴은 프레스랑 플라이만 해요. 사실 인클라인 프레스는 전 덤벨로만 원래 했었거든요. 근데 쌤이랑 하면서 바벨로도 할 수 있게 됐어요. 무게는 저 혼자 있을 때는 그날 컨디션에 따라 좀 다르긴 하지만 다이어트 중이고 힘이 없다. 그러면 빈바만으로 해요. 조금 괜찮다 싶으면 한 2.5씩 꽂는 것 같아요. 무게는 쌤이 있을 때만 늘릴 수 있어요. 나 깔릴까봐 무섭단 말이야. 여러분 뭔지 알죠? 깔리면 아무렇지 않은 척 나올 수 없다고. 오늘 좀 컨디션이 좋았나봐요. 사실 이 영상이 딱 8월 1일, 2일날 먹고 난 다음날, 다다음날이기 때문에 에너지가 매우 많습니다. 저 놀랐잖아요? 확실히 사람이 먹잖아? 바로 커짐. 두상도 커지고 다 커짐. 인클라인 프레스 할 때 제가 팔꿈치 각도가 되게 궁금했거든요. 그래서 쌤한테 물어봤는데 발 쪽이라고 했나? 갑자기 기억 안 난다. 제가 나중에 다시 물어볼게요. 발 쪽으로 하는 게 아니라 아마 그 뭐 잡는 쪽만 하라고 했는데 그 말이 기억 잘 안 난다. 아무튼 가슴 운동도 열심히 해야 한대요. 제가 사실 8월 1일까지만 하고 다이어트 안 하려고 그랬잖아요. 안 하려고 한 건 아니다. 근데 사실 원하는 몸무게에 도달하지 못하기도 했고 쌤도 지금 아니면 더 이상 살을 뺄 수 없을 것 같다라는 판단을 내리신 것 같아요. 그래서 뺀 김에 더 빼보자 해서 더 진행하게 됐어요. 저도 쌤을 믿고 쌤도 저를 믿는 것 같아요. 난 플라이를 합니다. 전 플라이가 제일 좋아요. 뭔가 좋아. 왜 좋냐면 그냥 좋아. 저 요즘 또 먹고 싶은 거 생겼어요. 그 여수 언니의 초코 꿀떡인가? 그거 먹을 거예요. 그거 뭔가 구름떡인가? 그 뭔가 제 스타일 같아요. 그거랑 치즈 피자 먹을래. 사실 이제 얼마 안 남았거든요. 이제 한 2주 반? 정말 열심히 날려보겠습니다. 저 무릎은 제가 무릎이 조금 아파요. 그래서 파스 붙인 거야. 이날은 가슴 하면서 전면 어깨도 같이 했어요. 요즘은 어깨는 꼭 하나씩 넣는 것 같아요. 뭔가 살 빼고 나니까 내가 아무것도 없어 보이는 거예요. 그래서 힙이랑 어깨는 꼭 하나씩 추가하는 것 같아요.
아, 갑자기 어깨 하다가 프레스 하죠. 이거 아마 자리가 없어서 어깨 하다가 넘어온 것 같아요. 덤벨 프레스 할 때 저는 위로 올릴 때 모으는 거에 집중했거든요. 근데 쌤이 옆으로 벌리래요. 아, 진짜 나는 쌤이랑 수업하면서 느낀 게 뭐냐면, 아니, 진짜 디테일이 너무 쩔어. 그래서 뭔가 제 몸이 1년 사이에 많이 바뀐 것 같기도 해요. 알게 모르게 많이 바뀌었다. 지금 몸이 예쁘다고 많이 칭찬해 주셔서 너무 좋아요. 저 다이어트 열심히 해볼게요. From 서영.